నమస్తే. అరటిపండు సామాన్యుడి యాపిల్. ఏడాది పొడవునా అతి తక్కువ ధరకు లభించే ఈ పండు శక్తికి నిలయం. అయితే జలుబు లేదా దగ్గు ఉన్నప్పుడు అరటిపండు తింటే సమస్య మరింత ముదురుతుంది అని భయం చాలా మందిలో ఉంది. సఫ్దర్జంగ్ హాస్పిటల్కు చెందిన డాక్టర్ దీపక్ సుమన్ ప్రకారం అరటి పండ్లు నేరుగా జలుబును కలిగించవు. ఇందులో విటమిన్ బి6, పొటాషియం పుష్కలంగా ఉంటాయి. ఇవి శరీర రోగనిరోధక శక్తికి మేలు చేస్తాయి. అరటిపండు తినడం వల్ల జలుబు తీవ్రమవుతుంది అని నిరూపించడానికి వైద్య శాస్త్రంలో శాస్త్రీయ ఆధారాలు లేవు. అయితే ఇప్పటికే జలుబు లేదా దగ్గుతో బాధపడుతున్నప్పుడు కొంతమందిలో ఇది అసౌకర్యాన్ని పెంచవచ్చు. ఢిల్లీ ప్రభుత్వ ఆయుర్వేద విభాగ నిపుణులు డాక్టర్ ఆర్పి పరాశర్ అభిప్రాయం ప్రకారం ఆయుర్వేదంలో అరటిపండు స్వభావాన్ని చలవ చేసేదిగా పరిగణిస్తారు. ఇది శరీరంలో కఫాన్ని పెంచే అవకాశం ఉంది. అందుకే చలికాలంలో లేదా వర్షాకాలంలో జలుబున్నప్పుడు దీన్ని నివారించాలి అని ఆయుర్వేదం సూచిస్తుంది. సాధారణ ఆరోగ్యం ఉన్నవారికి ఇబ్బంది లేకపోయినా జలుబు స్వభావం ఉన్నవారు రాత్రిపూట లేదా చలికాలంలో అరటి పండుకు దూరంగా ఉండడమే మంచిది. ఈ సమస్యలు ఉన్నవారు జలుబు ఉన్న సమయంలో అరటి పండుకు దూరంగా ఉండడం శ్రేయస్కరం. తరచుగా జలుబు, తుమ్ముల బారిన పడేవారు, అలర్జీల వల్ల ముక్కు కారే సమస్య ఉన్నవారు, టాన్సిల్స్ లేదా గొంతు నొప్పి ఉన్నవారు అరటిపండుతో కలిగే అద్భుత ప్రయోజనాలు. జలుబు లేని సమయంలో అరటిపండు ఒక సూపర్ ఫుడ్గా పనిచేస్తుంది. ఇన్స్టెంట్ ఎనర్జీ, వ్యాయామం చేసేవారికి, నీరసంగా ఉన్నవారికి తక్షణ శక్తిని ఇస్తుంది. గుండె ఆరోగ్యం, ఇందులోని పొటాషియం రక్తపోటును నియంత్రించడంలో సహాయపడుతుంది. జీర్ణక్రియ, ఫైబర్ అధికంగా ఉండడం వల్ల మలబద్ధకం సమస్యను నివారిస్తుంది.